觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。本旦係當單純，想愛輕輕鬆鬆个同細人仔講下，開始寫童謠。煞無想著寫啊寫仔，就恁仔出了客家念謠，再現古老語彙个魅力，這本有聲書。新竹縣關西鎮陶藝家賴傳章，接著會用瓜果、竹仔這兜主題來創作生活陶，乜對生活當中得著个當多念謠个創作靈感。毋單淨用客家字來寫，還錄个語音版本。打幫恁仔，愛同客家个文化還過語言保留下來。有啊，講到看到人有啊，該看到人當臭屁就講啊，腳屎腳屎，屎朏屎朏來，也無同佢飛機。你看，那種話吼，非常的接地氣。 背一個牙齒就當有畫面，還有像這種暗暗仔比論个講法。 佢都愛人看人看背背，還買記得帶兩隻剃頭去啊，剝落下來還有魚啊，裡背還有人啊，裡背還有魚，代表說你還有救，還有魚啊，他不會很直白的講，但是那個語言裡面就很有他自然自己所想顯現的一個東西。啊，看到你的時間，你有無看到火燒豬頭？你看，聽起來有啊，你會看到火燒豬頭嘛，客家人係知啊，上面上面嘛，啊，那個語言跟生活裡面它是完全結合在一起的。所以你看到水滾呢，看到水滾呢，那是有動作的。 文藝毋單淨係表達溝通，還係一種藝術，還做得展現一個族群个文化。 你看那滴水穿石，那是北方人講的。那南方人，我們自己客家人講嘛，認一上一錢，三年掉一錢，為什麼？他很清楚嘛，認一上一錢一口銀，那三年是掉一錢口，我就想聚沙成塔，滴水穿石。 一開嘴就四句碌碌，新竹縣新竹賴傳章，掌握客語个用詞，寫出來个童謠當好聽。 倒好吧，拈徛把，拈兜徛把來做竹架。種黃埔，曬冬瓜，拈拈夾夾像粢粑。做蝦公，釣紅蓮帕，拿兜豆豉來炒薑嫲。放豆油，放糟嫲，放兜怪絲炒蝦嫲。食兜酒，傍兜茶，食到嘴角噗泡像開花。食醉醉，目花花，行起路來像拉徛，像拉徛。 歡喜親近大自然个𠊎，總會做得從裡背尋到當多个想法，激發𠊎做還較多个創作。 這客家念謠自家寫个吼，當多人講，哎，臺灣个老師，𠊎講實在，𠊎這本寫底背，通常會當多臺灣人講个話。人講係，企毋正就會歪，肚屎枵就會臊，無食肉就會臊。這其實係臺灣人阿婆講个啊，你這個無食肉就會臊臊啊，係吧？企毋正就歪啊。其實𠊎就變成念謠底背一隻押韻个過程啊。 為著客語做得傳承下去，賴傳章知道念童謠會係當好个方式，毋過仰仔尋就係傳統个階級手定定，所以佢將就自家來寫。 滿山猴仔樹頂結，結，結啊，結啊， 結。𠊎有三個細人啊，該時節三儕四鐵，奧多拜騎呢就有300騎前面，當好搞嘛，當慘嘛。該時騎奧多拜時節就會當恬靜，當恬靜，想想，哎，該時節念謠分佢聽个時節，佢就會乖乖聽下去。電視毋會結上結下結出來，空到水講，猛然無噴出來，你看又無噴出來哦，噴同結又無共樣哦。 所以他自己就想辦法，哈，想要念一些詞，讓他們很容易的學。所以他是在這個想法之下，慢慢的，有這個念謠的呈現。那這過程當中，當然是經過一二十年了。 一開始寫毋到，定定仔緊寫，無想到20零年過後，做得出書了，出了一本客家念謠。 哎喲，所以你講這件事情會當難。 最開始寫難啊，講實在，𠊎這正經嘗試緊寫，因為哦，正經𠊎寫張念謠就寫落去哦，該押韻詞通常會嗶嗶啪啪，通常做得出來。你看嗶嗶啪啪，你看𠊎像𠊎頭先念該條有啊，恁積惡哦，恁久無看到你啊，該積惡係罵人个話，毋過堵到當好个朋友个時，佢會講這積惡，一個慢的話，變成一種很親切的一種交談的話，其實客家話真的很有魅力。所以𠊎這本書會出來講，再現古老語彙的魅力。 因為賴哥對於客家話的那種執著，所以他也一直好像有一種感動在他腦子裡面會呈現，他就會聽到某些詞，他就會隱約的有給他一個念了的一個詞句出來，他就會把它感動寫下來。 我還沒，吼，一口氣跟他買好幾本，就當作是個傳家寶，也很不錯啊。這細學吼，暗晡頭摎細學吼，𠊎孫仔該條，你還毋該孫仔，他拿出來念念念吼，慢慢的就會生活化一樣。 小賴這係佢出个這童謠啊，正經係安到傳承，分𠊎俚个細人仔有啊，做得傳這話再傳下去。 你也來答應呢？ 他是倆單，單是關西音。 你是關西音。 所以關西講兩種啊，苗栗講啊，無講，反正𠊎關西毋講無講啦，就上就俗啦。那個上本來是關西腔上的嘛，因為關西兩種啊，不一樣，不一樣。啊，通話也有啊，你得講海陸，你得講四縣，變來真的是講，開始講海陸咯，講四縣的。 客家念謠出版過後，還有人當當去到關西買，人難免想起還細該下个情景。 這個東西你一出來，哇，我就非常欽佩你。 就什麼你也沒有。 弄這個事情。6、7歲時，𠊎伯姆啊，經常係會念這兜裡背个東西啊。那時候就印象，所以𠊎就喊𠊎老弟，你還無駛車咧嘛，所以𠊎就喊𠊎老弟講， 你講好種薑啊，薑吂大摘來賣啊，還無生賣錢學打麵啊，麵錢斷學打磚个啊，呀，磚斷忒就學打鐵个啊，對嘛？頭擺𠊎伯姆念還記得，頭擺細人時𠊎伯姆當會念，𠊎伯姆有歲時差不多120歲有了。 本來係成長過程个記號，承載等童年摎家庭个記憶。佢兜對客語个流失都當愁慮，因為文語無忒咧，文化也係無咧。 它能夠傳下去啊，是最好。你能夠影響多少人，影響到就算多少人。哦，比如講𠊎知个事情，下次𠊎碰到，我現在還有小學同學幾個還會在一起，我可以給他介紹一下有恁樣的事情。啊，現在客家話照我的判斷，可能50年以後，台灣我看沒， 後生人毋會講。 無咧啦。 屋下係有經講，細人係多少曉得。啊，你个屋下係完全無講个哦，正經，𠊎俚个這個母語啊，全部就斷忒去，這盡打爽。 啊，希望這機會，分客家人這機會，同這條書哦，無放到字典裡背變成，人講係學者研究个，該變生活裡背當多話語个。北風吹來係急急準，想愛洗身水猛滾。做啊大鑊臭緊燶，也毋會火勢連連，扇仔緊拍，嘴緊噴。 這本念謠書毋單淨看得，還聽得，為著愛利便讀者來學，這本書最重要个係還有音檔，只愛掃一下書項个QR code，就做得跈等緊看緊念。 硬頸嫲，硬頸嫲，硬頸嫲，本日係惡豺豺。 所以𠊎這本書當多QR code，係因為啊，細學細細細，你屋下呢，沒有任何的干擾。啊，你屋下睡目還係毋去聽，一日聽一條，一禮拜聽一條，𠊎像𠊎寫115條，通通押韻个，通當簡單，都當難个，當多客家字裡頭。你一開始聽，聽个時節，吼，你就會有印象。𠊎這本念謠除了聽以外，還有跈等念哦。人講客家話，毋講啥物會打結。𠊎講，像𠊎念一句啊，山嘴缺，水嘴泄，花嘴裂，空嘴切，石牯嘴跌，人嘴裂，肥豬肉一塊過一塊。 直到他這本書出來之後，他一直非常用心的去推廣，他也告訴人家怎麼教小孩子用，你怎麼教小孩客語，就是用這本書一直播放給他聽。 大頭角係嘰哩角落，頭那光光像麼个係像和尚，頭那圓圓係像麼个像菩薩，頭那尖尖係像麼个去囉。 欸，行起路來像麼个？ 著啊著。 食起飯來像麼个？ 豬腳煠。 童謠係細阿哥最早接觸語言摎世界个其中一個方式，當有節奏感，當好唸之外，還包含了豐富个文化、語言摎情感特色。賴傳宗對生活當中選題材，逐首童謠讀起來都盡當得个。毋單淨恁樣，有多種身份个佢，同時也係茶農，係一個陶藝家。佢个作品靈感，共樣係對生活來个。 它這個是好像是竹子的藝術品哦。 沒有，這都是陶瓷的，這都是，這是一個大 那個箍瓷的造型啊。 對對對，一個葫蘆竹的一個造型。對啊，也是就做一些像這個木頭吧，沒有，它也是一個陶做的。 是你自己做的還是？ 對對對，自己做的。 你自己做的啊？ 對。 毋過你毋知，這兜竹仔、黃皮其實都係灰泥做个。 但是食茶係當方便啊，就竹頭裡頭拿刀係當簡單，就泡茶做啊，然後水停到係做食茶咧，哦，欸，係簡簡單單。 毋單淨係茶具，還做得拿來插花。 你講中國人天圓地方啊，地方中間有點可以插花， 還有含義的啊。 還有一點插花插，又可以花器，又可以燈。 就讓我大開眼界，沒有？都很多都創意，有沒有？你想毋到的哦，你倆有沒有？我們這個賴老闆，哦，都不簡單的哈。他真的除了天才之外，還要很認真。 仰會有恁樣个，像看起來像个竹仔，又像个木頭，欸，結果係陶藝作品，𠊎乜當驚奇啊，看到恁樣个作品啊。 做饅頭用。20零年前，三個細阿哥出世，為著愛陪等細人仔大，賴傳宗摎銀行主管个頭路放忒。該量時佢想，這兜灰泥做得在屋下搞，所以佢就開始搞泥。 後來佢看到老師个作品哦，學生个作品同老師个作品挺像个，想哦，愛找𠊎學个，找𠊎學个，通常做老師个樣。𠊎想這師法自然嘛，所以𠊎想轉到屋下，反正河壩脣山頭肚有麼東西，看看竹頭裡頭開始係做這兜東西。 看起來粗粗，其實做到當優秀，逐條紋路都係定定仔做，定定仔刻正有个。 做个過程裡頭，通常一團泥變到一隻湖底背，還有當多神秘个感覺在底背呢。因為做起來个泡茶一些有情感，線條裡頭樣般，自家當初个樣般恁樣做，那個感覺𠊎覺得蠻舒服的。做一些反而是讓自己心全部沉澱在自己的小小的一個世界裡背。 這位除了展示自家个作品，賴傳宗也本人毋使錢來辦展覽，希望打幫交流，會有新个東西。佢講，創作个人係需要無共樣刺激个，提供空間，大家也做得共下分享，相互欣賞。 我們自己有個生活的寄託，毋會講，歸日就在這毋知做麼个事好，啊，有點愛看，你所愛整理一下，來到打嘴鼓一下，可能也不同東西，還係有這個增長自己的一些知識裡頭。啊，主要感覺這種空間已經不是純粹為了利益而利益，而是為了生活而生活。 生活係雙手做灰个該下留下來个溫度摎記憶，係童謠在童年肚迴響个旋律。看起來極平常，實際毋平常。賴傳宗用無共樣个形式，緊摎生活對話，還加希望當有魅力个客話，做得長長久久傳承下去。